30만 믹스를 제시하고 있습니다. 매달리기 보시다. 이거 1분짜리 너무 많이 올랐기 1분짜리로 때문에 계속 말씀드리는 이 5일선 매매는 기억할 필요가 있을 것 같습니다. 뭐 정말이지 이 한국 경제, 한국 증시, 대한민국이 기승전 반도체입니다. 오로지 반도체만 달리고 있는데 이 바통을 누군가는 이어받아야 되겠죠. 전문가들은 일단 삼성 SDI가 이끄는 배터리, 그리고 현대차가 개장한 로보틱스 두 가지 테마를 꼽고 있습니다. 특히 2차 전지와 로봇은요, 코스피, 코스닥 모두 관련 종목이 많아서 시가총액이 아주 큽니다. 특히 어제 코스닥에서 에코프로 친구들 또 레인보우 로보틱스 괜찮았죠. 한국 증시가 1만을 넘어가려면 이제는 배터리와 로보틱스가 또 달려야 됩니다. 다만 수급이 조금 아쉬운데 이 두 개 업종도 살펴봐야 될 것 같습니다. 반면에 걱정인 두 개 업종도 봐야 될 것 같습니다. 우울한 바이오라고 했는데 바이오 투자자들 정말 마음고생 많고요. 또 유가가 폭락하면서 힘 빠진 신재생도 있습니다. 무엇보다도 간밤 우리 원달러 환율 1,440원대까지 떨어지는 원화 강세 나왔고 금리도 제법 많이 떨어졌습니다. 이런 거시 지표와 함께 바이오와 신재생 두 개 업종 기장 전문가들과 함께 살펴보도록 하겠습니다. 증시오늘 본격적으로 시작합니다. 야, 이거 큰일 날 뻔했네. 다시 좀 해야 되는데. 와, 이거 큰일 났어. 한 장이야. 안전하지가 않았어요. 그래도 다치지는 않았어.